จ้า วันนี้เฮาจะมาเยียะผัดหม่าน้อยใส่ไข่นะเจ้า หรือผักบวบใส่ไข่เจ้า ส่วนผสมนะเจ้า ง่ายๆ เลยเจ้า มีบวบเจ้า บวบเหลี่ยมหรือหม่าน้อยเจ้า ภาษาไทยว่าบวบนะเจ้า ภาษาเมืองฮ้องหม่าน้อยเจ้า มีไข่สองแก่นนะเจ้า แล้วก็มีหอมแดงเนาะเจ้า ตอกไข่แล้วใส่ในถ้วยเลย ไว้เลยเจ้า สองแก่นเลยนะเจ้า ใผจะผัดใส่หมูก็ได้นะเจ้า แล้วแต่นะเจ้า แต่วันนี้เฮาผัดใส่ไข่เนาะเจ้า แล้วก็ปรุงรสเจ้า ใส่ซีอิ๊วขาว ใส่รสดีหรือชูรสก็ได้นะเจ้า จากนั้นก็ตี๋หื้อเข้ากั๋นเนาะเจ้า เสร็จแล้วก็มาซอยหอมนะเจ้า หอมแดงนี่เฮาก็จะปอกเปลือก แล้วก็เอาไปล้างหื้อสะอาด แล้วก็มาซอยนะเจ้า ซอยหอมแดงเสร็จแล้วเนาะเจ้า ก็เอาเก็บไว้ใส่ในจานเลยเนาะเจ้า ตักใส่ในจานไว้เนาะเจ้า เฮาก็จะมาปอกเปลือกหม่าน้อยนะเจ้า หรือบวบของเฮานะเจ้า ขูดตี้เหลี่ยมออกเลยนะเจ้า บ่ต้องขูดออกนักก็ได้นะเจ้า ขูดออกหื้อมันบ่หันเหลี่ยมนะเจ้า ขูดไปเรื่อยๆ นะเจ้า หม่าน้อยนี่ก็เยียะได้หลายอย่างนะเจ้า มีแก๋ง มีผัด มีลวกกับน้ำพริกก็ได้นะเจ้า แต่วันนี้เฮาเอามาผัดใส่ไข่ก่อนนะเจ้า ปอกเสร็จแล้วเนาะเจ้า เฮาก็จะเอาหม่าน้อยเนี่ยเจ้าไปล้างน้ำหื้อสะอาดเลยเนาะเจ้า เอามาล้างน้ำหื้อสะอาดเลยเจ้า เฮาจะปอกหื้อหันสีเขียวหน้อยนะเจ้า ถ้าหันสีขาวล้วนจะบ่ค่อยลำนะเจ้า จะหื้อมีติดสีเขียวหน้อยนะเจ้า มันจะมีหอมกลิ่นหม่าน้อยหน้อยนะเจ้า ล้างหื้อสะอาดเสร็จแล้วเจ้า ก็มาซอยเจ้า ซอยเป๋นแว่นๆ ไปนะเจ้า เอายาวหน้อยนะเจ้า ประมาณนิ้วๆ นะเจ้า ซอยเฉียงๆ หน้อยนะเจ้า หรือใผจะปาดเป๋นนิ้ว ตรงๆ เป๋นนิ้ว แล้วก็ปาดเกิ่ง ปาดย่อยๆ ก็ได้ แล้วแต่นะเจ้า แต่เฮาว่าปาดอี้มันจะลำหน้อยนะเจ้า มันจะเข้ากับไข่หน้อยนะเจ้า ซอยไปเรื่อยๆ เนาะเจ้า ซอยเสร็จก็ตักใส่ถ้วยชามไว้เลยเนาะเจ้า จากนั้นก็เตรียมหม้อเจ้า ตั้งกระทะไว้ ใส่น้ำมัน รอน้ำมันฮ้อนนะเจ้า น้ำมันเริ่มฮ้อนแล้วนะเจ้า เฮาก็จะใส่หอมแดงซอยตี้เฮาซอยไว้เมื่อกี้นะเจ้า ใส่ลงไปเลยเนาะเจ้า ใส่ลงไปเลยเจ้า คั่วหื้อหอมแดงสุกแล้วก็หอมเนาะเจ้า เริ่มหอมแล้วสุกแล้วก็ใส่ไข่ตี้เฮาตอกไว้เมื่อกี้ลงไปเลยเจ้า จากนั้นก็เคี่ยไข่หื้อมันสุกทั่วกั๋นเนาะเจ้า แล้วก็ใส่หม่าน้อยลงไปเนาะเจ้า คนหื้อไข่กับหม่าน้อยเข้ากั๋นเนาะเจ้า ใส่น้ำไปหื้อหน้อยเจ้า น้ำตี้ตอกไข่เมื่อกี้นะเจ้า แล้วก็ปรุงรสเจ้า ด้วยซีอิ๊วขาวเจ้า ชูรสเนาะเจ้า หรือซอสปรุงรสตวยเจ้า จากนั้นก็คนหื้อเข้ากั๋นเนาะเจ้า สุกแล้วก็ตักใส่จานเลยเจ้า กิ๋นกับข้าวหุงข้าวนึ่งก็ได้เจ้า ฮ้อนๆ เจ้า ลำขนาดเลยเจ้า ผัดแบบง่ายๆ เลยเจ้า ส่วนผสมง่ายๆ เลยเจ้า หอมเจ้า น่ากิ๋นเจ้า ขอกิ๋นมาแลงนี่เนาะเจ้า เสร็จแล้วเจ้า ผัดบ่าน้อยใส่ไข่เจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยเนาะเจ้า ขอบคุณเจ้า